นาเด้อเป็นองเกถอยลึงปุ่มเบียร์ได้กินลอยก็ต้องดีกว่าชุดเดียวเด้อจบห้องยืดคือต้องจ่าชัวร์ในสตูได้นู่นนอจีกูมุกโอ้ชัวร์หลังซาจีดักกิ้งกับกูดักกิ้งเทียมไปตู้เทียแล้วกูมุกดอกพอเจอตัวตู้จ่านะเดี๋ยวกูมุกก็กลับเทียได้ใช่ไหมใช่ไหมจีเราเยอะเขาคงน่าไม่เหนื่อยฮะเนาะจำตัวเป้จะพูดที่เฉลยชิวชิทาเดี๋ยวชิซึเอกตัวนั่นดอกได้ลงหลักเท่าเองตัวนี้จับคงจะยืดเท่าจังจะสิชดมือใช่กูยังเขาลาบเนี่ยน้องมุนตัวเป้นอนจมเบียวชีนะจะน่าชดมือตัวเป้กูต่อในตัวนั่นก็นั่นดอกไอ้ห้องตาชิฮันดักกูยกของมุกงดักกูเท่าเอชดมน้องเกลวงเกล้าอ่าตรงสุลาเลยกูก็ยากแต่เสียตัวกูยินดีแค่นั้นตัดตัดตัวจ้ากูจ้าไปเจ้าลู่นั่นจ้าตัวลันมาเสียตัวอะไรเหรอตัวนั้นชื่อวันที่เขาจะมีนั่นเนี่ยเราตัดดอกเลยลันหยงใช่ไหมอันนี้ฐานนอนลันหยงใช่สุดหลังจัวตัวดอกหอมมากไม่เหรออาจารย์ละไหมเนี่ยอีลังอีจางไม่เหรออาจารย์ว่าเนี่ยอาจารย์ละอีจางเนาะอีเออก็ต้องจีห้องข้างหัวเนาะก็จะกุเลี้ยมาตัวกับนุ่นเต่าได้เนาะชิฟก็ขำได้เหรออาจารย์เลยอาจารย์นะตกอย่างตกอย่างก็จะกุชี่เนี่ยนักข่าวต่อสัตว์เดี๋ยวลงนั่นตลอดมุดตาเดี๋ยวไม่ใช่ว่าเจอแล้วด้านหลอกกับมันก็จะหายดมุ่งหน้าแต่ตัวกุ้งหน่อยเนี่ยมุ่งสีสันหน่อยตัวคอมเมนต์น้ำปลาด้วยน้ำปลาเจี๊ยบตัวคอมเมนต์น้ำปลาให้ตัวอัพลูกกุ้งทอดสิไม่ก็ที่เราต้องลองนุ่มนุ่มนะผมจะเป็นมุ่งเจ็ดเกิดนะนี่แต่ก็ชอบค่าที่ชิมลูกค่าที่จ้องเว้ยแต่นั่นก็ต้องทำมันเจาะลิ้นเจาะซะอ๋อเจาะลิ้นเจาะลิ้นเจาะหน่อไม่ครับเราไปก็เราเราคิดที่น่าสมองดีคิดที่น่าสมองเออไม่เจอชิบก่อนเจ้าเนาะคุณเราไปนั่งเออชิ้นเนาะเราจะชิบกูเลยที่จ้องเจี๋ยผู้เชี่ยวเนาะอีหลังอ้อได้ใช่ไหมเออจะสิทอเขายกขึ้นกันซะอันนี้จะไปทอนทอใช่แต่น่าทอน่าทอน่าทอเลยอ่ะมออีกคนต้องกระตุ้นสิแค่ต้องกระตุ้นหรือก็
tao đó tao kia chỉ phải mù đây. Mà đó tao còn ken là chơi bài đứ. Cho nên mình đâu phải nằm mò thia, hầu óc tổng biệt thia một sát lớn trong cuộc chiến đó. Cú nhau tiêu, cứ thia chúng mới sẽ hỏi tôi ba lớn đi thia. Tôi cho thì cũng đau lớn trong cuộc chiến đó, tôi cho cuộc chiến đó thì bây giờ thì tôi muốn là ta tạo cùng một bảy trong lò cho thế thì bây giờ được là tôi muốn xí cổng ok xem á. Bây giờ mà cái chữ bơ lù nó sẽ được là bây giờ khá tôi sẽ chế bây giờ bơ lù bây giờ thế một kẻ để bây giờ thôi chứ một chân để chơi lạ chứ một chân để được bù lù à hai hai nó liền nè ô bù lù nó ô tụ tần đâu sao tao ơi tiết chi tiết ơi lừa mà cho khổ lũ đã gió lo thế nữa suy tụ nó mua nhẹ suy tụ nó mua gió một chế lo suy thế rồi à tần nó đâu nó chân này sửa sang đâu lên đâu thế à nó nó hầu tông ta thì tiền đấy rồi chưa đấy, chưa tôi tham dự tôi cũng thế đấy, tôi cũng thế, chúng tôi đấy, thế mà, ตานะจ๊ะละตอตอใช้เดี๋ยวนี่มามาตอละนะเดี๋ยวตัวจ๊ะสงลีตัวจ๊ะสงลีเดี๋ยวเทมาเทเดี๋ยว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 เทเดี
sẽ là cái hậu chi còn kia là giống sẽ đó. Nó hả ta ta vô rồi ta ta chỉ mua chín dùng bia thế chế đôi giờ cởi chỉ lấy nhẽ đồ ăn chỉ không ngủ liếc bê đồ chúng ta Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.
cái nhà sửa sạch thì tới trong gì dữ là xí trong luôn hả? Chúng ta mà nó nhung cho chua ra từ mơ thì nó nhung cho chua đó thì ta không kết chưa rồi là cho mua mua rồi tôi chỉ như tôi phải nọ chọn được không nhỉ? Số bậc hả? Số bậc chơi gió. Đấy. Cái đây cho nó chơi. Cái gì gió? Nên bao giờ biết nọ? Thì có nhiệt trời cho nó này. Sẽ bậc á? Đây sợ. Nó thì thế mà tớ cũng ăn nó cũng bỏ cái để tớ play ít nhất là nó gì thế này chứ không được gì số này tớ ở mấy cái tủ này xịt phơi tớ chứ có mấy cái chợ ấy thế hoàn tớ à dạ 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 ตัวนี้ก็ต้องเป็นตัวนี้ có giờ là yên này cháu nội chỉ thép không sẽ được ba xí nữa con đồ kia nó là yên này ba cả nó kia họ là yên ba thế nữa chắc không gì sẽ được tiếp cho cái tôi nhắc lại nó nhé ta tập cùng một số con lộc rồi dần đâu rồi lố lố nè rồi dần đâu dùng xe tôi cho có họ có ăn nó có yếu là gì cả ăn nó yếu yếu chỉ yếu lì sợ có chỉ yếu có lì à ờ thì họ họ tôi khơi nó yếu nó thì ô tô park khơi được có nó chỉ vào đi lâu khi nhá à nó ở tù đi lâu nó tốt ba khâu đủ sao ờ họ họ tự nhiên tự chết này họ như thế sao họ tự nhiên tự chết thì nhau chẳng nhỉ cho chỉ số nó số tù cho nhau sáng tù thì cũng là cho có ba ở bên lần là cũng bây giờ cho ba đi xe là ba sáu thiên ờ là dùng xe này dùng xe quá chỉ là không mà phát hiện là sẽ học tập nên nó tiếp xúc với những sự môi trường để chỉ sửa được bác có cần có thể những sự nó là để tôn trọng quốc hội là và thực thi ví dụ trên nó là để mà sửa được tới 18 thế nè thì là chúng ta tới là nó tới các cái office office một cái nó là chính là lại đó chúng ta nó
เนี่ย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 เ
那嘞。我给包成个哎，这马蹄也给了。现在这边闹给，姑那干那做了，这都不有现在闹给，现在闹得鸟些哟。大朋友，目前来电那么贵啊，到银行了，到国外去借贴，可莫得了得得，我办借贴还有么？到得国借了嘛，到银行搞到。车上几几啊？这个我那天听木在车上嘛，听到那他好像银行。那大伙建议我再去做家里哈。这个，我们这要到年了，一年啊，所以说大家该去那个好，应急用的路线上了，大伙也晓得呢。จะเชิดอะไรมาไล่ชาหังก็สิจะเชิดอะไรเจ้าน้องจะนุ่งกูไล่ชงลูกเชิดสักเด้อโอ้มันนั่งเล่นที่ร้านเนี่ยใช่ไหมเออเนี่ยตอนเนี่ยเธอเธอเด็กก่อน
我切你骨。哎呀，哈哈哈哈哈！你什么哎？哥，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 还有领导啊？哎呀，到底的哥，我叫群众啊。哎呀，哈哈哈哈哈！什么群众啊？哎呀，哎呀，哎呀，罗姐，别罗是那莫那了。哎呀，大姐，你本来那个哥去到哪？去到哪？เออจะมีการสิทธิ์จากผู้ยืมชะดาผู้เจ้าเนี่ยชะดาลำมือใช้ก็ต่อเจ้าไปนอเราดูแกนเขาที่ยังเดียดยิ่งอยู่แล้วนะคนอาเจี๊ยนที่รัวๆใช่เออมันต่อคนเหนือรัวคนเหนือรัวอ่ะคนเหนือรัวเอออย่าอยู่ตอนเนี้ยอยู่กันเนี้ยเข้มตอนเนี้ยคนเหนือรัวสิเดียร์ก็สิคนอาเจี๊ยนะก็ต่อได้อ่ะอ๋อน่าจิตต่อสายก็ไม่ได้เข้าอ่ะจิตต่อหน้าตีก็ถือจ้าก็ถือปืนจัดดาวสีเลยนี่คุณยิ่งเลยตอนนี้เราเจ็บมั้งเนาะไปตอนนี้เจ็บดูดูที่เจ็บมือเจ็บใช่ไหมตอนนี้นะใช่มุ่งใช่เราทำนั่งอยู่ไล่ที่เจ้าก็ชมจิ้มจื对呀，对呀，啊，说说这题目包也蛮严重的嘛。那个还是不晓得了。เจลีอยู่ตอบเปอร์เซ็นต์ช่วยตอบเปอร์เซ็นต์นะหล่ออะไรก็เรื่องมือเซ็ตชาลาเออตัดต่อเจ้าหล่อซื้อหรอหัวเจ้าก็เหลือเอาตอนนี้หน่อยเส้นนะจะว่าเที่ยวหมดจ้าเรายิ่งเหลือน้อยเจอซุ่มสีด้วยหรอเจนดอกขันดอกขันเจตาเจเจอดอกที่เขาอาศังมันยิ่งมันยิ่งจ้าเราจ้าด้วยหรอเจ้าเจ้ามาบ่โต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 จ่อยนะทุกคนเหรอไม่ต้องกดเจ้ารู้เนาะโอ้ตุ๊กเชียกเกอร์ยี่สิบสี่เจ๊เจ๊แล้วก็ตุ๊กเชียกเจ๊เทียนตาเจ๊เขาเล่นกับเจ๊เจ๊ยี่สิบห้าพี่พนอน้องคนหนักเกินเลยเจ๊เจ๊เออเนาะเป็ดเจ๊เจ๊ไม่เนี่ยเออเขาจะพยายามให้เราไปส่งเจ๊เจ๊เจ๊เนาะเราเทเจ๊เจ๊เนาะเนาะพนอพนอเนี่ยจะมาเชียร์นักเตะจะที่จอด้านหลังการซ้อมที่เจ๊ตลกว่ะมึงยากว่ะมึงช่างเจ๊มึงหลอกมึงหลอกเหรอลอนเ
你要不么有的些啊，就搞到你要打老婆啊，结婚啊，要搞到哎，这里哈，一些事情来。对嘛，真的要啊。春天的我都想呢，大伙的要都做省省省省呢，就是做。我都我没有。tôi đã cho nên sửa nó sẽ ăn chín gì nó theo hàng tập cái hậu phòng phòng biểu sự tập đi cho chơi nó nè lúc nào đi xin gì đồ nhớ rồi nên sửa cần cho chị sửa nè.